กิเลส สัมมาสัมพุทธัสสะ ตรัสรู้ชอบได้โดยพระองค์เอง พุทธัง สรณัง คัจฉามิ ธัมมัง สรณัง คัจฉามิ สังฆัง สรณัง คัจฉามิ ทุติยัมปิ พุทธัง สรณัง คัจฉามิ ทุติยัมปิ ธัมมัง สรณัง คัจฉามิ ทุติยัมปิ สังฆัง สรณัง คัจฉามิ ตติยัมปิ พุทธัง สรณัง คัจฉามิ ตติยัมปิ ธัมมัง สรณัง คัจฉามิ ตติยัมปิ สังฆัง สรณัง คัจฉามิ ยะโตหัง ภะคินิ อะริยะยะ ชาติยะ ชาโต นะ ภิชานามิ สัญจิจะ ปะนัง ชีวิตา โวโรเปตา เตนะ สัจเจนะ โสตถิ เต โหตุ โสตถิ ขัพพัสสะ โพชฌังโค สติสังขาโต ธัมมานัง วิจะโย ตถา วิริยัมปิติ ปัสสัทธิ โพชฌังคา จะ ตถาปะเร สมาธุเปกขะ โพชฌังคา สัตเต เต สัพพะทัสสินา มุนินา สัมมาทักขาตา ภาวิตา บาหุลีกตา สังวัตตันติ อภิญญายะ นิพพานายะ จะ โพธิยา เอเตนะ สัจจวัชเชนะ โสตถิ เต โหตุ สัพพะทา เอกัสสมิง สะมะเย นาโถ โมคคัลลานัญจะ กัสสะปัง กิลาเน ทุกขิเต ทิสสะวา โพชฌังเข สัตตะ เทสะยิ เตจะตัง อภินันทิตวา โรคามุจจิงสุ ตังคะเน เอเตนะ สัจจวัชเชนะ โสตถิ เต โหตุ สัพพะทา เอกทา ธัมมราชาปิ เขลัญเยนะ ปิปิริโต จุณฑะเถเรนะ ตัญเยวะ พะนาเปตวานะ สาทะลัง สัมโมทิตวา จะ อาพาธา ตัมหา วุฏฐาสิ ฐานะโส เอเตนะ สัจจวัชเชนะ โสตถิ เต โหตุ สัพพะทา ปะหีนา เตจะ อาพาธา ติณณันนัมปิ มะเหสินัง มัคคาหะตะกิเลสาวะ ปัตตานุปัตติธัมมะตัง เอเตนะ สัจจวัชเชนะ โสตถิ เต โหตุ สัพพะทา ภะวะตุ สัพพะมังคะลัง รักขันตุ สัพพะเทวะตา สัพพะพุทธานุภาเวนะ สัทธาโสตถี ภะวันตุ เต ภะวะตุ สัพพะมังคะลัง รักขันตุ สัพพะเทวะตา สัพพะธัมมานุภาเวนะ สัทธาโสตถี ภะวันตุ เต ภะวะตุ สัพพะมังคะลัง รักขันตุ สัพพะเทวะตา สัพพะสังฆานุภาเวนะ สัทธาโสตถี ภะวันตุ เต โดยการกล่าวสัจธรรมนี้ ขอถวายพระพร กรมอุตุได้ประกาศบอกว่า นับตั้งแต่เมื่อตะวันวามาจ๋นเถิงปัจจุบันบ่าเดี่ยวนี้ แถวบริเวณวัดหนองตองและใกล้เคียง บ่มีรายงานฝนตกแม้แต่หยดเดียว ลมฟ้าอากาศอยู่ต๋ามปกติ เมื่อเจ๊าก็ยังหนาวยังเย็น ต๋อนขวายมาก็เย็นก็หนาวอยู่ ถ้าบ่ายไปแล้วเริ่มฮ้อนมา จ๋นเถิงค่ำเถิงมืดก็ยังเย็นเข้ามากำน้อยกำน้อย ปัจจุบันอากาศก็ยังหนาวเย็นอยู่ อยู่ตังนอกนี่จะหนาวจะเย็น แต่ในห้องตี้ถ่ายทอดสดนี้อบอุ่น เพราะลมมันบ่สามารถปัดจอยเข้ามาได้ อุณหภูมิปัจจุบันนี้ก็ 21 องศา ป้อแม่ปี้น้องศรัทธาต้านตังหลายทุกท่านทุกคน ตะวานี้กิ๋นข้าวงายแล้ว ก็บ่ได้ไปไหนเนาะ ก็เตียวไปออกตี้เขาเทคาน หล่อกุฏิ แล้วก็เทปูนรอบสระน้ำ เปื้อหื้อมันสะอาดสะอ้าน แล้วก็ไปดูศาลาตึงสองหมู่เนาะ เรียบร้อยก็กลับเข้าวัดเข้าวา ตะวานี้ก็มีสาธุเจ้า มีครูอาจ๋ารย์โรงเรียนหางดงสังฆราชอุปถัมภ์ ตั้งอยู่ตี้วัดก๋ำแปงงาม รองเจ้าคณะอำเภอ ร่วมกับคณะสงฆ์มีอาตมาภาพเป๋นประธาน จัดมีก๋านบวชปิดภาคฤดูร้อน ฮับสมัครละอ่อนอายุตั้งแต่ 10 ปี๋ขึ้นไป จะบวชกั๋นจริงๆ วันตี้ 6 เดือนเมษายน 2567 ฉะนั้นญาติโยมมีลูกเต้าหลานเหลนเป๋นผู้จายก็สมัครได้เน่อ สมัครได้ ตี้อาตมาภาพวัดหนองตองนี่ก็ได้ หมายเลขโทรศัพท์ 0819503471 0819503471 บวชเฮียนก็ได้บ่สึกนี่นะ เฮียนฟรี ทานฟรี แต่ขนมซื้อกิ๋นคนเดียว ญาติโยมบวชก็ฟรี เฮียนก็ฟรีเน่อ แล้วก็กิ๋นก็ฟรีตวย ถ้าเป๋นนักเรียน บวชแล้วบ่สึก เฮียนต่อตี้โฮงเฮียนหางดงสังฆราชอุปถัมภ์นะ ก็สมัครได้ตั้งแต่บ่าเดี่ยวนี้เป๋นต้นไป อาตมาต้องขอขอบใจ๋ต่อโยมมยุรี ศรีวิไลเน่อ บ้านถวายตี้นำผ้าไตรมาจ้วยบวชสองไตรนะ เปื้อตานไปหาป้อสุบิน ศรีวิไล และนายดวงติ๊บ ต่อเรือน ก็ขอบุญกิ๋นบุญตานตี้จะได้ลูกพระลูกเณรเนี่ย จุ่งไปก๊ำจูอุดหนุนหื้อสองต้าน คือสุบิน ศรีวิไล และดวงติ๊บ ต่อเรือนไปเกิดในตางตี้สุคติด้วยจิ่มเน่อ บ่เต้าแต่นั้น ก็มีแม่บัวฉิน ลังทะศรี ได้มาฮ่วมกิ๋นฮ่วมตาน ซื้อเครื่องมือก๋านแพทย์อีก 500 กล่องบุญ คุณยันยง มาลัยคำยวง ก็อีก 200 กล่องบุญ ไม่ประสงค์ออกนาม ก็อีก 200 กล่องบุญ ก็ญาติโยมต้านผู้ฟัง ก็ยังมีญาติมีโยมหลายต้านหลายคนตี้มาจ้วยอาตมาภาพ ในงานสรงน้ำพระธาตุเกศแก้วจุฬามณีจำลอง ในวันตี้ 24 เดือนกุมภาพันธ์ พุทธศักราช 2567 หรือเดือน 5 เป็ง วันมาฆบูชา ก็สักกี่วันข้างหน้านี่แหละ ก็จะได้สรงน้ำพระธาตุกั๋น ก็นิมนต์พระสงฆ์องค์เจ้าอยู่ 45 รูป มาเจริญพุทธมนต์เวลาบ่ายโมง คือ 13 นาฬิกา ขอบใจ๋ต่อศรีแก้วหลวงอินตา นภัสศรีวิชัยเน่อ แล้วก็อมราจิตตวรรณา บรรจงบุญเป็งดีโลก พันจ่าอากาศเอกชัยโรจน์ โยมทองพูนสกุลสุแก้ว คุณอนุสิทธิ์ คุณอัญชลี จันยงเน่อ แล้วก็คุณสุกันธายาวุฒิ ตลอดจ๋นคุณสุทัศน์ วรรณภา ศรีเมืองมูล นายเดช นางนวลจันทร์ วรรณอ้าย คุณประหยัด คุณบัวจันทร์ จิตตวรรณา สุรินทร์ นางอิฐ อินทร์หน่อแก้ว กระชะเจือ บุญศรี ศรีโกเศษ อุทัย ประนอม บุญยะ นายนวล นางบัวเรียว เรืองคำ ป้อสม ศรีสม ป้อแก้ว แม่แสน กาบจันทร์ นายชัชวาล นางทัศนี คำปา ดาบวีรพันธ์ โยมติ๋ม มูลปัญญา 10,000 กองบุญ และก็นายจันทร์ นางบัวละหงษ์ นี่นะ ร้านขายบ่าเต้าเนาะ ตลอดจ๋นป้อทอน จันทร์ปู แล้วก็สุแก้ว วงศ์ศรี ขันแก้ว วงศ์ศรี แม่จันทร์เป็ง มูลเมือง ชาติชาย อำพร อินตราช ป้อทอน แม่มาลา ศรีคำฟั่น แม่บุญปั๋น ปันก้อนแก้ว และลูกเต้า อันนี้ก็ร่วมบุญร่วมกุศล เป๋นเจ้าภาพในก๋านถวายปัจจัยไทยธรรมแด่พระสงฆ์ ตี้เจริญพุทธมนต์วันตี้สวดส่งน้ำพระธาตุเกศแก้วจุฬามณี คุณบัวสอน ชัยชนะ คุณเกษมพิกุลทอง ทวี และคุณอนง นะ สมบุญกิตติคุณ อันนี้ก็มาจ้วยตุ๊ลุง ตุ๊ลุงก็ต้องขออนุโมทนา ปู๋จาน้ำจิตน้ำใจ๋ต้านตังหลายไว้ ณ โอกาสนี้ นอกนั้นก็มีจันดี อินปันแก้ว เมืองคำ อินปันแก้ว บัวเขียว หมื่นรังสี วรรณา อินทิชัย วารุณี อินทิชัย สุภจิรา พร้อมลูกเต้า อาจ๋ารย์มนพ มันธนา ตันสุภายน พันเอกชลิน คุณวิลาวัลย์ กันดาสาว แม่จันทร์ฟอง กันดาสาว นายเสริญ นางเตียม แล้วก็นายโอเล่ นางสุชัยทิวงศ์ ป้าสายบัว วงศ์ชมพู และพดุง ศรีพันยศเดช นี่ก็อนุโมทนาเป๋นอย่างมากเน่อ จ้วยกั๋นสร้างบุญสร้างกุศล สร้างเสบียงไว้ไปข้างหน้า กิ๋นตานไปเต๊อะเน่อโยมเน่อ จีวิตคนเฮาก็บ่จ๊าบ่นานก็จากกั๋นไปละ กั๋นเปิ้นก็เฮา บ่เฮาก็เปิ้น เนี่ย เสบียงข้าวห่อตี้ติดต๋ามเฮาไปทุกภพทุกชาติ เกิดมาจาตินี้บ่ได้เตรียมอะหยังไว้ ก็ไปตั๋วบ่ดายล่อนจ้อน เกิดมาก็มาตั๋วบ่ดายล่อนจ้อน ก็ตุ๊กข์ยากลำบากนะ เพราะเฮาบ่ได้สร้างบ่ได้หยังไว้ นี่ตุ๊ลุงก็ขอฝากไว้กับญาติกับโยม คนเฮานี่ญาติโยมตึงวันเนี่ย แต่ว่ามีปัญหาเกิดขึ้น ปัญหานั้นก็เกิดกับป้อจาย ตี้ไปหลงรักแม่ญิงคนนึ่ง บ่หลงอะ ไอ้เต๊อะ ปอแต่งงานกั๋นละ ปอมีลูกมีเต้าตวยกั๋นนึ่งคน แต่ว่าเป๋นบ้านแตกสาแหรกขาดไป ด้วยสาเหตุ โยมแม่ญิงนั่นน่ะ ไปมีกิ๊กนะ ป้อจายก็เป๋นไห้เป๋นฮ้อง ดีนะ ตี้ล่นเข้าวัดเสียก่อนนะ บ่ใจ้ศรัทธาวัดเฮาเน่อ ล่นเข้ามาวัด ในใจ๋ของเขากึ๊ดจะทำชั่ว จะต้องฆ่า จะต้องฆ่า อาตมาก็ได้เตือนสติหื้อเขาได้ฮับฟังว่าจ้างมันเต๊อะ จ้างมันเต๊อะ มันบ่ใจ้ของเฮาแต๊ มันบ่ใจ้ของเฮาแต๊ เฮาก็มีตึงคนละ ลูกก็เป๋นสักขีพยานละนึ่งคน เมื่อเขาเข้าไปอย่างนั้นก็ป่อยเขาไป บ่ต้องไปตุ๊กใจ๋กับเขา ทำจิตสบาย ปันโจ้กปันใจ๋หื้อเขาเหีย ไปแล้วจงเป๋นสุขเป๋นสุขเต๊อะ จะไปยึดมั่น เพราะบ่จ๊าบ่นาน มันก็ตึงจากกั๋นอยู่ดี กั๋นบ่เฮาก็เขา มันต้องพลัดพรากกั๋น คนตกอยู่ในอำนาจแห่งความรักความหลงเนี่ย ป้อออกแม่ออกญาติโยมต้านผู้ฟัง มันมักจะใจ๊เวลาส่วนใหญ่หมกมุ่นครุ่นคิด เถิงแต่ความรักอย่างเดียว จ๋นทำจิตใจ๋ของตั๋วเองนั้นฟุ้งซ่าน จิตบ่ตั้งมั่น จิตบ่เป๋นสมาธิ อาตมามาผ่อคุณโยมตะวา จิตบ่ตั้งมั่น หวั่นไหวฟุ้งซ่าน กึ๊ดไปสะปะสะเปด เสียใจ๋ตั้งแต่เริ่มต้นมา มาเกิดอย่างอี้ ผมต้องเสียใจ๋ ผมต้องบ่ม่วนใจ๋ โอ้ โยมยังมีภาระต้องเลี้ยงลูกอยู่เน่อ เหมือนป้อแม่ของโยมเลี้ยงโยมมานะ ฉะนั้นต้องตั้งอกตั้งใจ๋ ตั้งจิตใจ๋ดีๆ นะ ฟังตุ๊ลุงนะ จะไปกึ๊ดเถิงเขา จ้างมันเต๊อะ จ้างมันเต๊อะ คนดีมีบ่เลอะ จ้างมันเต๊อะ จ้างมันเต๊อะ มันบ่ล้างจะเป๋นของเฮาแต๊ ฉะนั้นอำนาจแห่งความฮักเนี่ย ต้านตังหลาย แม้จะอยู่ในวัยเรียนก็ดี ก๋านเฮียนก็ตกต่ำ เพราะมีสมาธิในก๋านเฮียน สี่ห้องหัวใจ๋เปิดกว้างไปตางนั้นนี่นักเกินไป คนตี้ก่ำลังจะต๋าย เช่นเดียวกั๋น ญาติโยมมักจะมีใจ๋เร่าร้อน กระวนกระวายหมกมุ่น อยู่ด้วยความโลภ อยู่ด้วยความโกรธ อยู่ด้วยความหลง มันก่ำลังหมกมุ่น ใจ๋มันตกต่ำ ใจ๋มันเลยเร่าร้อน อยู่ในความโลภ อยากได้ จะต๋ายยังอยากได้อยู่ ยังโกรธยังเกลียดก็มีอยู่ ยังหลงก็มีอยู่ ฉะนั้นเมื่อเขาจากโลกนี้ไป อำนาจหรือบาปอันนั้นก็จักนำไปสู่ตางตี้บ่ดี เมื่อก๋านเกิดมาเป๋นคนนี้ ญาติโยมมันแสนยากแสนลำบาก บางคนอกหักก็ไปต๋ายแขวนคอ บางคนก็กิ๋นยาต๋าย บางคนก็ทำร้ายจีวิตตั๋วเอง มันบ่ได้หยังขึ้นมาเน่อ ป้อออกแม่ออกเน่อ ฉะนั้นจีวิตของเฮามันมีค่า จะไปหมกมุ่น มันล้ำไป มันบ่ดี ตุ๊ลุงก็บ่ใจ้ว่าความฮักมันบ่ดี ความฮักมันดี แต่ก็มีความตุ๊กข์แฝงอยู่นัก สู้ตุ๊ลุงบ่ได้ อยู่วัดได้เถิง 60 กว่าปี๋ละ สบายมาก สบายดี ต้องไปตุ๊กข์กับมันกับเรื่องเหล่านี้ โอ้ ตึงบ่อิจฉาไปเน่อ ตึงบ่ใค่ยนไปเน่อ แต่มีความฮักนั้นมันดี เฮาฮักเขา เขาฮักเฮา ด้วยเมตต๋าธรรม มันจะเกิดหยังมาก็ป่อยมันไปเหีย นั่นก็นึกว่าเป๋นกรรมเป๋นเวรของเฮา เนี่ย อย่างโยมเนี่ย จาติก่อนจาติใดบ่ฮู้ เฮาคงจะไปเล่นของเปิ้นมาก่อน จาตินี้เปิ้นก็มาเล่นของเฮา เอาเฮาไปเหีย เฮาเลยตุ๊กข์อกตุ๊กข์ใจ๋ ตั้งสติดีๆ นะ แล้วก็สอนเปิ้นเนาะ อย่าไปกึ๊ด ปลิดชีพตั๋วเองบ่ได้ ลูกต้องดูแลเลี้ยงไว้ดีๆ เน่อ เดี๋ยวมันน้อยอยู่นะ สอนมันดีๆ ก็ตั้งอกตั้งใจ๋แป๋งหน้างมลงเนาะ ก็เลยเงยหน้าขึ้น สอนไปสอนมาก็อู้แต๊พ่องเล่นพ่อง มันก็เลยยิ้ม ก็ดีอกดีใจ๋ ได้เวลาเปิ้นก็ปิ๊กบ้านเปิ้น กับลูกกับเต้าของเปิ้น คนเฮาเนี่ย ปัญหาต่างๆ มันมีไว้หื้อแก้นะ ปัญหามีไว้หื้อแก้ ขอหื้อ ถ้ามันมืดตึ๊บตันผิง ก็เข้าหาบัณฑิตนักปราชญ์ เข้าหาผู้หลักผู้ใหญ่ ตี้เฮาเคารพนับถือ เปิ้นก็จี๊จ้องตางหื้อ แต่ว่าเขามาถูกต้อง โยมป้อจายคนนี้กับลูกน้อย มาถูกต้อง มาหาตุ๊เจ้าวัดหนองตอง ถูกต้อง ถูกต้อง อันนี้ฝากกับญาติโยมเน่อ เอาละ วันนี้อู้จ๋าไปมาเป๋นเวลาปอสมควรเนาะ อายุ วัณโณ สุขัง พลัง ปบกั๋นใหม่โอกาสหน้า เจริญพร กายวาจาใจเราก็ปกติ อยู่ในเส้นทางของสติปัฏฐานสี่ กาย เวทนา จิต ธรรม กายของเรานั้นเป็นฐานที่ตั้งของพระธรรม กายของเราก็เป็นโรงเรียนหรือมหาวิทยาลัย ร่างกายของเราเนี่ยเป็นโรงเรียนหรือเป็นมหาวิทยาลัย อารมณ์ของเราเนี่ยเหมือนเชื้อโรค เชื้อรา จุลินทรีย์ แบคทีเรีย จิตของเราก็เหมือนนักวิทยาศาสตร์วิเคราะห์อารมณ์ความรู้สึกที่มันปรากฏ ร่างกายของเราก็เป็นเปรียบเสมือนวิทยาศาสตร์ชนิดหนึ่ง ที่เราจะต้องเรียนรู้ในร่างกายของเรา เช่น เกิด แก่ เจ็บ ตาย สิ่งเหล่านี้ไม่มีบุคคลใดได้คำตอบว่าทำไมถึงแก่ ทำไมถึงเจ็บ ทำไมถึงตาย ก่อนที่มันจะแก่ มันจะเจ็บ มันจะตาย มันก็เกิดอาการสำแดงอาการ แต่พระพุทธเจ้าบอกสอนให้เรารู้ เกิดมาเพื่อแก่ เกิดมาเพื่อเจ็บ เกิดมาเพื่อตาย หรือเกิดแก่เจ็บตายเป็นสิ่งสากลของโลก เป็นสิ่งสากลของโลก ชาวโลกทุกคนเกิดมาจะต้องประสบคำว่าเกิด แก่ เจ็บ ตาย เสมอเหมือนกันหมด พระพุทธเจ้าจึงให้ความสำคัญคำว่าเกิด แก่ เจ็บ ตาย เป็นเหตุให้เกิดคำว่าความทุกข์ ดังคำว่าเกิดก็เป็นทุกข์ แก่ก็เป็นทุกข์ เจ็บก็เป็นทุกข์ ตายก็เป็นทุกข์ เราสัมผัสกับสิ่งเหล่านี้เสมอเหมือนกันหมด เหมือนกันหมดทุกๆ คน ความแก่ก็คือความเสื่อม ความแก่ก็คือความสึกหรอของร่างกาย พระพุทธเจ้าสอนให้เราไม่ให้ประมาทต่อเกิดแก่เจ็บตาย บุคคลที่มีสมาธิ บุคคลที่มีปัญญาจะไม่ประมาทต่อความแก่ ความเจ็บ ความตาย จะมีสติไม่ประมาท ดำรงตนไม่ประมาท มีสมาธิ ใช้สมาธิกำกับกำหนดควบคุม ตา หู จมูก ลิ้น กาย ใจ เราตายเพราะตา ตาก็คือเพชฌฆาต ฆ่าทำลายตัวเราเอง หูก็คือเพชฌฆาต ฆ่าและทำลายตัวเราเอง จมูกก็เป็นเพชฌฆาตที่ฆ่าและทำลายชีวิตมนุษย์มาทุกวัน ลิ้นของเราก็คือเพชฌฆาต เป็นผู้ฆ่าและทำลายตัวเราเอง เพราะฉะนั้นอายตนะของเราก็เปรียบเสมือนงูสารพิษ มันฆ่าและทำลายเราได้ ถ้าเราไม่ศึกษาไม่เรียนรู้ สิ่งเหล่านี้จะเป็นผู้ฆ่าและทำลายชีวิตของเรา ดังที่ตามันสัมผัสกับวัตถุสิ่งของต่างๆ บุคคลต่างๆ เราตายเพราะอายตนะ โมโหให้กัน เห็นกิริยาอาการกัน เกิดความรู้สึก เช่น บุคคลที่มีราคะมาก เห็นผู้หญิงแล้วก็เกิดอาการเนี่ย แล้วก็ไปข่มขืนผู้หญิง นี่แหละคือตาเห็นน่ะ มันเกิดการปรุงแต่งกัน ท้ายสุดก็ติดคุก ท้ายสุดก็ถูกประหารชีวิต ด้วยเฮาเกี่ยวแล้วว่าเฮาต๋ายด้วยต๋าเนี่ย เกิดแก่เจ็บต๋ายก็มันเกิดขึ้นเพราะต๋า ขี้หู จมูก ลิ้น กาย ใจ๋ทั้งสิ้น เป๋นผู้บ่อนทำลายชีวิตของเฮา เพราะฉะนั้นพวกเราทั้งหลาย พระพุทธเจ้าจึงให้ความสำคัญเรื่องเกิดแก่เจ็บต๋าย เกิดแก่เจ็บต๋ายเนี่ย ถ้าเราประมาท เราก็จะแก่เจ็บต๋ายก่อนเวลากำหนด หากเราประมาท เราก็จะประสบแต่คำว่าปัญหาหรือความทุกข์ตลอดเวลาทุกลมหายใจ พระพุทธเจ้าอบรมสั่งสอนชาวโลกให้มีสมาธิในการดำเนินชีวิต ขณะนี้ท่านกำลังฟังสถานีวิทยุกระจายเสียง FM 104.5 เมกะเฮิรตซ์ เนื่องในโอกาสมหามงคลเฉลิมพระชนมพรรษา 6 รอบ 28 กรกฎาคม 2567 รัฐบาลไทย โดยกระทรวงวัฒนธรรม กรมการศาสนา ร่วมกับรัฐบาลสาธารณรัฐอินเดีย โดยสถานเอกอัครราชทูตอินเดียประจำประเทศไทย สถาบันโพธิคยาวิชชาลัย 980 หน่วยงานภาครัฐและภาคเอกชน ดำเนินโครงการอัญเชิญพระบรมสารีริกธาตุ และพระอรหันตธาตุของพระสารีบุตรและพระโมคคัลลานะ จากสาธารณรัฐอินเดีย มาประดิษฐานเป็นการชั่วคราว ณ ประเทศไทย เพื่อเฉลิมพระเกียรติพระบาทสมเด็จพระเจ้าอยู่หัว และเสริมสร้างความสัมพันธ์อันดีระหว่างสองประเทศ การดำเนินการในครั้งนี้ สืบเนื่องมาจากโครงการธรรมยาตรา จากมหานทีคงคา สู่ลุ่มน้ำโขง สักการะพระบรมสารีริกธาตุ และพระอรหันตธาตุของพระสารีบุตรและพระโมคคัลลานะ โดยเริ่มงานระหว่างวันที่ 22 กุมภาพันธ์ ถึง 19 มีนาคม 2567 จากนั้น รัฐบาลราชอาณาจักรกัมพูชาจะอัญเชิญไปประดิษฐานเป็นการชั่วคราวต่อไป รัฐบาลได้จัดพิธีอัญเชิญพระบรมสารีริกธาตุ และพระอรหันตธาตุของพระสารีบุตรและพระโมคคัลลานะอย่างยิ่งใหญ่ โดยการจัดริ้วขบวน การเจริญพระพุทธมนต์ การเจริญภาวนา การเผยแพร่องค์ความรู้ผ่านสื่อประชาสัมพันธ์ต่างๆ การจัดนิทรรศการ สารคดี และหนังสือองค์ความรู้เป็นต้น โดยจัดพิธีอัญเชิญในวันที่ 23 กุมภาพันธ์ 2567 ณ มณฑลพิธีท้องสนามหลวง จากนั้นอัญเชิญไปยังจังหวัดเชียงใหม่ อุบลราชธานี และกระบี่ นับเป็นครั้งแรกในประวัติศาสตร์ที่มีการอัญเชิญพระบรมสารีริกธาตุจากพิพิธภัณฑ์นิวเดลี และพระอรหันตธาตุของพระสารีบุตรและพระโมคคัลลานะจากประเทศอินเดียมาประดิษฐานเป็นการชั่วคราว ณ ประเทศไทย และมีความเชื่อมั่นว่ากิจกรรมอันสำคัญนี้จะมีพุทธศาสนิกชนทั้งชาวไทยและต่างประเทศเข้าร่วมสักการะบูชาเป็นจำนวนมาก อันเป็นการเสริมสร้างสันติธรรมในหมู่ชาวพุทธ ทั้งในระดับประเทศและระดับนานาชาติ โดยมีประเทศไทยเป็นศูนย์กลางความร่วมมือ และสามารถพัฒนาไปสู่การเป็นศตวรรษแห่งธรรมะ Dhamma Century ด้วยการนำหลักธรรมความเชื่อของศาสนาเป็นกลไกสำคัญ ในการเชื่อมโยงความร่วมมือด้านศาสนา และส่งเสริมคุณธรรมของประชาคมโลก เพื่อสร้างความสงบสุขแก่มวลมนุษยชาติสืบไป ข่าวสารเพื่อการประชาสัมพันธ์ ขอเชิญชวนผู้ใจบุญใจกุศล ร่วมบูรณะปฏิสังขรณ์วิหารวัดชัยสถาน ป่าเส้าน้อย ตำบลสันปูเลย อำเภอดอยสะเก็ด จังหวัดเชียงใหม่ ปัจจุบันมีพระครูประภัชชัยคุณเป็นเจ้าอาวาสวัดชัยสถาน ป่าเส้าน้อย เป็นเจ้าคณะตำบลสันปูเลยเขต 2 พร้อมคณะศรัทธาภายในภายนอกร่วมกันบูรณะปฏิสังขรณ์วิหารของวัดชัยสถานป่าเส้าน้อย กำหนดการเริ่มบูรณะตั้งแต่ 29 ธันวาคม พุทธศักราช 2566 ถึง 1 เมษายน พุทธศักราช 2567 ขณะนี้ได้เริ่มงานบูรณะปฏิสังขรณ์วิหารบางส่วน ท่านผู้สนใจที่จะร่วมบุญร่วมกุศลติดต่อสอบถามรายละเอียดที่จะเป็นเจ้าภาพและร่วมทำบุญได้ที่ 0876572276 ได้ทุกวัน ก็เป็นข่าวสารประชาสัมพันธ์งานบุญงานกุศล เชิญท่านร่วมบูรณะปฏิสังขรณ์วิหารของวัดชัยสถานป่าเส้าน้อย ตำบลสันปูเลย อำเภอดอยสะ สะเก็ด จังหวัดเชียงใหม่ เพื่อเป็นสถานที่ประกอบศาสนพิธีในทางพระพุทธศาสนา ได้บุญได้กุศลโดยทั่วหน้ากั๋น เชิญชวนทุกท่าน ขอเชิญผู้ใจบุญร่วมทำบุญทอดผ้าป่าสามัคคีประจำปีพุทธศักราช 2567 พิธีพุทธาภิเษกอบรมสมโภชฉลองครบรอบวัดดอนตัน 286 ปี ถวายเสนาสนะ ศาลาบำเพ็ญบุญศรัทธาอุปถัมภ์ ห้องน้ำ กำแพงวัด หอเสื้อวัดดอนตัน ปอยเถาะ และทำบุญอายุวัฒนมงคล ทอดถวาย ณ วัดดอนตัน ตำบลเหมืองแก้ว อำเภอแม่ริม จังหวัดเชียงใหม่ ตรงกับวันเสาร์ที่ 6 เมษายน พุทธศักราช 2567 พิธีบวงสรวงใหญ่มหามงคลในวันอาทิตย์ที่ 7 เมษายน พุทธศักราช 2567 พิธีพุทธาภิเษกถวายเสนาสนะ และวันมหาสิทธิโชค ก็ขอเชิญชวนผู้ใจบุญใจกุศลร่วมงานทำบุญทอดผ้าป่าสามัคคีของวัดดอนตัน ตำบลเหมืองแก้ว อำเภอแม่ริม จังหวัดเชียงใหม่ 6 และ 7 เมษายน พุทธศักราช 2567 โดยพร้อมเพรียงกัน กระทำความดี เรื่องนี้ไม่ต้องอายใคร พลิ้วเพลงธรรม ถูกถ้อยคำเข้าถึงจิตใจ ฟังรายการวิทยุเสียงใส ส่งถึงใจไปสู่ปลายนา สารธรรม น้อมนำองค์พระศาสดา บอกผู้คนทั่วลา หันมาเข้าวัดฟังธรรม คลื่นเสียงนี้เป็นคลื่นธรรมะจากใจ ส่งถึงบ้านใกล้บ้านไกล ฟังได้สุขใจล้ำ ยามดึกดื่นค่อนคืนมีงานต้องทำ เป็นคลื่นสารธรรม เน้นย้ำธรรมะเพื่อนใจ เสียงคลื่นธรรม บอกหลักธรรมให้คลายความเหงา ฟังเสียงธรรมะเบาๆ บอกเล่าถึงคนบ้านไกล สื่อธรรมะ บอกลดละละวางด้วยใจ สื่อไปถึงส่วงใน เข้าใจหลักธรรมหลักดี พลิ้วเพลงธรรม ผูกสัมพันธ์จิตใจร่าเริง ฟังสาระธรรมะบันเทิง รื่นเริงในชีวิต ยามวันว่าง เดินทางไปเยี่ยมสถานี นัดพบกันน้องพี่ วันนี้วันดี วันเสาร์สวดมนต์ เสียงคลื่นธรรม บอกหลักธรรมให้คลายความเหงา ฟังเสียงธรรมะเบาๆ บอกเล่าถึงคนบ้านไกล สื่อธรรมะ บอกลดละละวางด้วยใจ สื่อไปถึงส่วงใน เข เข้าใจ๋หลักธรรมหลักดี พลิ้วเพลงธรรม ผูกสัมพันธ์จิตใจ๋ร่าเริง ฟังสาระธรรมะบันเทิง รื่นเริงในชีวิต ยามวันว่าง เดินทางไปเยี่ยมสถานี นัดพบกันน้องพี่ วันนี้วันดี วันเสาร์สวดมนต์ เทียบเขาเทียบเรา ใครมองไม่งามช่างเขา แต่เจ้าก็คือดอกบัว ด้วยความสัตย์ซื่อ ยึดถือความดีเป็นหลัก ใครรักไม่รัก ก็ไม่จมปลักมองมัว เมื่อโผล่พ้นน้ำ ก็เห็นความงามในตัว ไม่ยึดติดในตมชั่ว ขอเป็นดอกบัวดอกเดียว ใครไม่มองว่าบัวงามเด่น แต่บัวก็เป็นดอกบัวทุกวันอย่างนี้ ไม่อยากเด่นดัง แต่มุ่งหวังในทางเด่นดี เกิดมาเพื่อสร้างบารมี ถวายชีพนี้บูชา ดอกบัวดอกน้อย เฝ้าคอยคนที่ใจบุญ มาโอบเอื้อเกื้อกูล รู้ค่าของบุญเก็บบัวขึ้นมา เพื่อสร้างความดี และเสริมบารมีดังว่า ใช้ดอกบัวนี้บูชา พระสัมมาสัมพุทธองค์ ใครไม่มองว่าบัวงามเด่น แต่บัวก็เป็นดอกบัวทุกวันอย่างนี้ ไม่อยากเด่นดัง แต่มุ่งหวังในทางเด่นดี เกิดมาเพื่อสร้างบารมี ถวายชีพนี้บูชา ดอกบัวดอกน้อย เฝ้าคอยคนที่ใจบุญ มาโอบเอื้อเกื้อกูล รู้ค่าของบุญเก็บบัวขึ้นมา เพื่อสร้างความดี และเสริมบารมีดังว่า ใช้ดอกบัวนี้บูชา พระสัมมาสัมพุทธองค์ ของเราทั้งหลาย พระบรมราโชวาทของพระบาทสมเด็จพระมง วาทพระบาทสมเด็จพระเจ้าอยู่หัว ในมหาส รายการคดีโลกคดีธรรม มาพบกับสาธุชนเป็นปกติ ทุกวันจันทร์ถึงวันศุกร์ และวันเสาร์อา